న్యూజిలాండ్ సౌత్ ఐలాండ్లోని అనేక ప్రాంతాల్లో 30 గంటల పాటు ఏకధాటిగా మంచు కురిసింది. చాలా మంది ఔత్సాహికులు ఈ హిమపాతాన్ని ఆస్వాదించారు. పర్వతాలు, చెట్లు, రహదారులు మంచు దుప్పటి కప్పుకొని సుందరంగా కనిపిస్తున్నాయి. ఆ ప్రాంతానికి వివిధ ప్రాంతాల నుంచి సందర్శకులు పెద్ద ఎత్తున తరలివస్తున్నారు. మంచుపై జాలువారుతూ చిన్నారులు సందడి చేశారు. నిరంతరాయంగా కురిసిన మంచు వర్షానికి ప్రయాణికులు ఇబ్బంది పడినట్లు అధికారులు తెలిపారు. మంచు తుపాను కారణంగా న్యూజిలాండ్ కాంటర్బరీ పర్వత ప్రాంతంలో వేలాది గొర్రెలకు మేత దొరకడం లేదని రైతులు ఆందోళన చెందుతున్నారు. 1 మీటర్ వరకు మంచు పేరుకుపోయిందని, అక్కడ గడ్డిని తినడానికి గొర్రెలు ఇష్టపడట్లేదని రైతులు ఆవేదన వ్యక్తం చేస్తున్నారు. పర్వతాల మధ్యలో ప్రధాన రహదారులపై ఉన్న మంచు తొలగించే ప్రక్రియ ముమ్మరంగా కొనసాగుతున్నట్లు అధికారులు వెల్లడించారు. కొన్ని గంటల పాటు వాహనాల రాకపోకలను నిలిపివేసినట్లు తెలిపారు. Things in the snow, so to speak. Yeah, things getting stuck up.